ই কিতা বা, আইজকে দেখি কোর্ট একবারে খালি। কিতা বা মাজন সাব, আইজ দেখি দোকানর কোর্ট একবারে খালি। কেউ আইছইন নিছইন না নি বা? ও, দোকান অউ আমি খুলছি বা। আইবা মানুষ আস্তে আস্তে। যাও, অনো গিয়া বও তুমি। আচ্ছা, বইরাম আমি। এখন করে বেটাইন্তর কথা কিতা কইতাম? বাড়িত বইয়া বইয়া সময় কাটে কিলা তারার। ও বা, বারইয়া উড়িয়া আইতা। দেখো চাই, একলা ভাল লাগে নি? শরীলো কিতা অইছে? শরীলর মাঝে যে বেদনা করে, বাড়িত হুতে হুতে আর ভাল লাগে নি? ও বা মাজন সাব, একটু মা খালি গুয়া খাওয়া রে বা। আচ্ছা, নেও আইয়া, আমি দোকান থাকি বারইতে পারিয়ার না। একটু তা বারইয়া দিলাইতে রে বা, হউ আমারে কষ্ট করাইলে, ও বা দে। এ বেটা, আইজ দেখি আমার এগে আইলা। কিতা বা, আইজ দেখি বড় সকাল বারইয়া আইলা। আর মাতিও না রে বা ভাইসাব, কিতা করো বা তুমি, সকাল অইগেছে। কও চাই, রাইত যে লাম্বা, হুতে হুতে আর ভাল লাগের নি? একলা একলা ঘরো ভাল লাগের না। আর বা, ঘুমাইতে ঘুমাইতে ঘরর মাঝে শরীলো বেদনা করের। অউ কইলাম তে একবার বারইয়া আই। উবা ভাইসাব, মুখর গুয়া ফুরাই গেছে, এক টুমা গুয়া খাইয়া আই। ও বা, আর এক টুমা গুয়া ধরো বা। কও চাইন বা, দোকানখান খুলিয়া আবো বনি করলাম না। বেটারে হারলাম 5-6 টুকরা গুয়া খাওয়াইয়া। ওই নেও বা, আর গুয়ার কথা কইও না। গুয়া না খাইলে বা মজার মাথা আয় না, বুঝছো নি? এখন রে বা বিষয়টা অইলো কিতা জানো নি? অউ যে তরমুজর ফুড়ি গুতা যে বাগিয়া গেল। আচ্ছা। এখন বিষয়টা অইলো, ইতা তো উঠরা বা, ইতা তো ফাড়ি দিয়া আইছইন, বুঝছো না নি? ঠিক আছে। এখন হে তো বাগাইয়া বিয়া করছে বা। এখন ইগুর ঘরো হুরুতা অইলে মানষর পরিচয় দিতো কিলা? মানষে কইবো বাগরা বেটির ফুয়া, বাগরা বেটির ফুড়ি। ইতার কিতা বা হায়া শরম আছে নি? ও বা, আরেকখান খবর জানো নি? ওই যে কুদালর ফুয়া, হে তো কাইলকু রাইত গরু চুরিত ধরা খাইলছে। তার বাপে আস্তা গাঁওর বিচার করইন, আর হে যে অউ গরু চুরি করলো, করিয়া যে ধরা খাইলো, এখন তার বাপে তো মুখ কি বিচার করইন। ওই ভাইসাব, হাছা এখান কথা কইছো। আসলে উচিত কথাউ কয় না নি, কে কুনবা থাকি আইছইন। ইতা খবর আমরা লইয়া লাভ নাই। আসলে সারা গাঁও উঠরাইন্তে ভরি গেছইন। চাইয়া দেখো, এক উঠরা কইরা আরেক উঠরারে, সারা গাঁও বলে উঠরা ভরি গেছে। আরেকখান কথা হারছলাম নু ভুলিয়া, ইলেকশন নু আইছে, আমারে 500 টেকা জুরে দিয়া কইছিল ভোট এড়াইতাম, আমি আমার তার 500 টেকা ফিরাইয়া দিয়া আমি আমার আইছি। ই কুন মাত মাতলায় ভাইসাব? কাইলকে আমারে কয়জনে আইয়া টেকা 1500 দিয়া আমার পাঞ্জাবির জবল আর ঠেলামারি হারাইতা করিয়া দেখো পাঞ্জাবি ছিড়িলিছে। আমি ইতা টেকা লইও না, আমি ইতা ইলেকশনর টেকা খাইয়া ভোট দেই না। আমি অইলাম অন্য ধরনর মানুষ, বুঝছো নি ভাইসাব? ভাইসাব, তুমি এক কাম করো, তুমি অনো বও, আমার মুখর মাত একখান ফিনিশিং আর না, গুয়া টুমা খাইয়া আই, বও। কইরাম ও ভাইসাব, আরো টুমা গুয়া খাওয়া রে বা, মাত একখান খোসা খোসা আর রে বা, ফিনিশিং মাত আর উনা মুখে দিয়া, আরো টুমা গুয়া দিলা রে বা, মাতটা ফিনিশিং করি যাইগি। ওই মিয়া, আইলায় সকাল 6টার সময়, দুপুর করে অক্ত গেল গিয়া, এবলা বেইল বাজের 4টা, আমার দোকানো কুন্তা খাইলায় না, আর গুয়া একটুম একটুম করি খাইয়া আমার সারা বাটি খালি করিয়া আনলায় নু। যাও মিয়া দোকান থাকি বারইয়া, আমার গুয়া খাইয়া তুমার মাতর ফিনিশিং আনতায়, আমার দোকানর আর সিটে কাটে আইও না। কইরাম ভাইসাব, যাইয়ার গিয়া। কাইল থাকি ফইসমর দোকানো বইমু, হনো সময় দিমু নে। যাইগি এখন আমি। আচ্ছা, যাও তে, দেখা অইবো। তুমি কিতা এখন যাইতায় গি নি? না, আমি এখন যাইরাম না, একটু পরে যাইমু। আচ্ছা, তে তুমি পরে আইও, আমি যাইয়ার গিয়া। দুরো, বেটা গেল গিয়া, আমি আর ইনু বইয়া কারবার চাইতাম, আমিও যাই গিয়া। চাইয়া দেখো তো, ওটা মানষর কারবার। হিগে আনলো বাগাইয়া, আর হিগে অইলো উঠরা। আর সারা দিন মাতিরা অনাইয়া গাঁওর যেতা আছে, অনো আমার অনো দোকান নাই। আর হে বলে 1500 টেকা থনে 1 টেকা লইছে না। 10 টেকা মাটিত পাইলে অগুন তুবাইয়া লয় হে। আর অনো বড় বড় গফ মারে।